chapter 4. Οὐτὸς ἡμᾶς λογιζέσθω ἀνθρώπους ὡς ὑπηρέτας Χριστοῦ καὶ οἰκονόμους μυστηρίων Θεοῦ. Ὁδ᾽ ἐλοίπων ζητεῖται ἐν τοῖς οἰκονόμοις ἵνα πίστις τις ἱρηθῇ. Ἐμοὶ δὲ εἰς ἐλάχιστόν ἐστιν ἵνα οὐφ ὑμῶν ἀνακριθῶ ἢ ὑπὸ ἀνθρωπινῆς ἡμέρας, ἀλλ᾽ οὐδὲ ἐμαύτον ἀνακρινῶ. Οὐδὲν γὰρ ἐμαυτῷ ಸುνοίδα, ἀλλ᾽ οὐκ ἐν τούτῳ δεδικαίωμαι, ὅδε ἀνακρινών με κύριός ἐστιν. Ὥστε μὴ πρὸ καίρου τι κρίνητε, ἕως ἂν ἐλθῇ ὁ Κύριος, ὃς καὶ φωτίσει τὰ κρύπτα τοῦ σκότους καὶ φανερώσει τὰς βούλας τῶν καρδίων, καὶ τότε ὁ ἐπαίνος γενήσεται ἑκαστῷ ἀπὸ τοῦ Θεοῦ. Ταῦτα δέ, ἀδέλφοι, μετεσχηματίσα εἰς ἐμαύτον καὶ ἀπολῶ δι᾽ ὑμᾶς, ἵνα ἐν ἡμῖν μαθῆτε τὸ μὴ ὕπερ ὁ γεγράπτει φρονεῖν, ἵνα μὴ εἷς ὕπερ τοῦ ἕνος φουσιούσθη κατὰ τοῦ ἑτεροῦ. Τίς γάρ σε διακρίνει; Τί δὲ ἐκεῖς ὃ οὐκ ἐλάβεις; ܐδ᾽ καὶ ἐλάβεις, τί καυχάσαι ὡς μὴ λαβών; Ἤδη κεκορεσμένοι ἐστε, ἤδη ἐπλουτήσατε, κώροις ἡμῶν ἐβασιλεύσατε καὶ ὄφελον γῆ ἐβασιλεύσατε, ἵνα καὶ ἡμεῖς ὑμῖν συμβασιλευσώμεν. Δοκῶ γὰρ ὅτι ὁ Θεὸς ἡμᾶς τοὺς ἀποστόλους ἔσχατους ἀπεδείξεν ὡς ἐπιθανατίους, ὅτι θεάτρον ἐγενηθήμεν τῷ κοσμῷ καὶ ἄγγελοις καὶ ἀνθώποις. Ἡμεῖς μόροι διὰ Χριστόν, ὑμεῖς δὲ φρόνιμοι ἐν Χριστῷ. Ἡμεῖς ἀσθενεῖς, ὑμεῖς δὲ ἰσχύροι· ἡμεῖς ἐνδόξοι, ὑμεῖς δὲ ἀτίμοι. Ἀκριτὴς ἄρτοι ὅρας καὶ πεινῶμεν καὶ διψῶμεν καὶ γυμνητεύομεν καὶ κολαφιζόμεθα καὶ ἀστατοῦμεν, καὶ κοπιῶμεν ἐργαζόμενοι ταῖς ἴδιαις χέρσιν, λοιδορούμενοι εὐλογοῦμεν, διωκόμενοι ἀνεκόμεθα. Βλασφημούμενοι παρακαλοῦμεν, ὡς περικαθάρμματα τοῦ κόσμου ἐγενηθήμεν παντῶν περιψῆμα ἕως ἄρτοι. Οὐκ ἐντρέπων ὑμᾶς γραφῶ ταῦτα, ἀλλ᾽ ὡς τέκνα μου ἀγαπητὰ νουθετῶ. Ἐὰν γὰρ μουριοὺς παιδαγώγους ἔχετε ἐν Χριστῷ, ἀλλ᾽ οὐ πολλοὺς πατέρας. Ἐν γὰρ Χριστῷ Ἰησοῦ διὰ τοῦ εὐαγγελίου ἐγὼ ὑμᾶς ἐγέννησα. Παρακαλῶ οὖν ὑμᾶς, μιμῆταί μου γίνεσθε. Διὰ τοῦτο ἐπέμψα ὑμῖν Τιμοθέον, ὃς ἐστιν τέκνον μου ἀγαπητὸν καὶ πιστὸν ἐν Κυρίῳ, ὃς ὑμᾶς ἀναμνήσει τὰς ὁδούς μου τὰς ἐν Χριστῷ, καθὼς παντακοῦ ἐν πασὶ ἐκκλησίᾳ διδασκῶ. Ὡς μὴ ἐρχόμενοῦ δέ μου πρὸς ὑμᾶς ἐφουσιωθεῖσάν τινις. Ἐλύσαμαι δὲ ταχέως πρὸς ὑμᾶς, ἐὰν ὁ Κύριος θελήσει, καὶ γνώσομαι οὐ τὸν λόγον τὸν πεφουσιωμένον, ἀλλὰ τὴν δύναμιν. Οὐ γὰρ ἐν λόγῳ ἡ βασιλεία τοῦ Θεοῦ, ἀλλ᾽ ἐν δύναμι. Τί θέλετε; Ἐν ῥαβδῷ ἔλθω πρὸς ὑμᾶς ἢ ἐν ἀγάπῃ, πνεύματί τε πραοτήτως;